శ్రీ ఆంజనేయ స్వామి ద్వాదశ నామస్తోత్రం. శ్రీ ఆంజనేయం మహావీరం బ్రహ్మ విష్ణు శివాత్మికం బాలార్క సదృశాకారం రామదూతం నమామ్యహం. రామదూతం నమామ్యహం. హనుమాన్ అంజనాసుతః వాయుపుత్రో మహాబలః రామేష్టః ఫల్గుణసఖః పింగాక్షో అమితవిక్రమః ఉదతిక్రమణశ్చైవ సీతాశోకవినాశకः లక్ష్మణప్రాణదాతాయ చ దశగ్రీవస్య దర్పః ద్వాదశైతాని నామాని కపీంద్రస్య మహాత్మనః. స్నాపకాలే పఠేన్నిత్యం యాత్రాకాలే విశేషతః తస్య మృత్యుభయం నాస్తి సర్వత్రా విజయీ భవేత్. సర్వత్రా విజయీ భవేత్. ఆపదాపమహత్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. భూయో భూయో నమామ్యహం.